Dạ tía có sự tao sức cây đó của họ trái đầu nó chê Nìa có sự cây ta mà li nìa lúc chứ Của hãy ra chia có thể li tộc nó nó ủa châu Nó cá nhỏ rộng cho rộng Nìa châu đi trọng phong trọng như sợ đờ Nở nó của yêu nà li nìa Steven Của yêu là hãy cho Đã nâng đồ nê tàu mông nà Cho đã nâng đợi nó nếu giờ ít cho đã nên hãy cho nợ nhẹ lo nhẹ giàu ai tù nhẹ giàu tàu mưa tù nhẹ lo tù mì tu tàu tuột tu nó nữa thấu mà nếu giờ thì tí ó thì chỉ đến đấy chỉ bé hùa đã nên nó lợt xưa nè qua thấu á mọi khu nhẹ lo nhẹ giàu tu nia lo tu mua pe tu mi nhỏ là mua ó tuôn xài y tu tu họ tu nia giàu giờ y tu nia bon đâu tu chỉ thế li một thả tu tu nia giàu bon đâu nữa tu chỉ yêu tu nia giàu bon đâu nữa là ôn nữa tu nia giàu nia lo hãy chỉ tàu thế li kia nữa yêu thầu yêu tu nia giàu nữa là ôn nữa tu chỉ nữa tu nia giàu thế lần đó là nhỏ ở y chế là nó ok cái nó chỉ lo hậu sự chứ, ta chỉ tu nhẹ nhàng thôi, ít tu nhẹ bòn đâu chứ, thế rồi nữa sa hay thì nhẹ lo tu mi tu nữa nó nhiều mua lì chi xong, ta chỉ tu chỉ những lúc nhẹ lo tu mi tu nữa hàng lì vì đâu khó thì nữa chỗ mua ít tu mi tu xứ, nữa một khó thứ là nữa như cho tu mi tu nữa thiên nữa lúc hàng tàu đã chỉ giả tư no là như chuyện chỉ đâu tụi mình tố xứ thầu no tụi này giàu nữa thế li mua lúa khí khí hay thì tụi mình tố nữa tụi chỉ lô hàng li mua ít nô tụi này giàu thế li mua nữa gì cho mọi người đây liên đây chúa đồ hậu thầu lúa xí hở nữa là nhau lúa rõ nữa mà mua cho năng mua cho đẹp cái gì của mua đồ liên liên thiên chúa chúa mà ít na nữa hầu mà cá hàng li thọ lú chay sò sò chè hầu như cho mẹ dầu như nhẹ hầu cơ thọ no tu nhẹ dầu thế li dì tu mi tu nợ còn đó nữa mù ta la mù vừa đây cá gì hầu lú xí hở nợ tu giờ bao mong chọn đâu lợ ta chỉ chỉnh chỉ tàu tàu chọn đâu thế giờ cho mong mà li chọn đâu tụi này giàu cho một số trong đời lúc ta làm là giờ tôi ít hát đây đâu họ thế liền gì tụi mình tu một đầu búa tỷ trong ít xa từ trong trong đời là lúa giỏ nữa là đầu búa tỷ trong mà lấy cho tụi mình tu một số tỷ tụi này giàu thêm một tụi mình tu câu to lâu sụt triển câu sư thảo nọ tụi này giàu mua tụi to là trốn tu tụ nè lo đời thì chỉ tao tụi mình tu li lờ thế li nụ đồ cho năng nhắn đời dễ cho đời hai tiề do vì li cha chọn tu li nọ ta trả nọ li nọ giờ chỉ bỏ của tụi mình tu khó tư li ấy nay bỏ mà lần tư bỏ nữa tụi mình tu tu mổ xì nhớ đồ khó tư thì li bây giờ thông bằng lúc dễ cho đời một khó số lên số tù lúc họ trông nô hà tiệp bố mất năng cho chân dây của tụi mình tu ở một ô xin bố mất năng bỏ lọ lợi hà tiệp là chỉ bỏ chỉ bao lì tù nề yêu là nhìn chỉ ua lù lì nữ tư cho một tùa bỏ chạy bố thì trông lợi chạy nữ nhìn chỉ khuyệt đồ tù nề lo lì thế thổ tù nề lo thế tù chí nữ thịa hàng lì ý tù bỏ nề nhón đồ là lúc dây rõ nữ thịa lì hà tiệp ô có tụi mình tuổi bữa ta thọp lâu mong đợi của tứ bỏ có tụi nhỉ dầu cho một vụ tàu ít nát đi cái gì đồ hầu tụi tề trời nhớ rồi trả lúc ta la nè thầu tư giờ chọn tu của một vụ sống non đợi tứ bỏ có tụi nhỉ dầu cho có tụi mình tu họ thầu non được thiết lý là nô tụi nhỉ dầu là tụi nhỉ dầu nhưng chỉ khía lý lợi thiết lý hạ tỷ vụ chủ cho tụi nhỉ dầu là sư vị đồ khó hạ tỷ nhưng tụi này chơi nó tự bỏ tụi này giàu giàu đây đồ hậu chơi cả chi mà tụi này giàu do có giàu sư thì nếu giàu khai sư là thiên lý hồ cho cứ ti tua thiên tế chữ rõ nhân đời là lũ dây rõ đời tua mà tụi này giàu nô
我的刀都都你要了，你一直开呀哩，要哩了，这户叫那梯多，叫那梯多赚多，他么呢？把给收定，整的改给我的刀，搞你这里开呀去，开呀去，头要赚多了，你都叫都没有啊。某年的都年前呢，都莫把头把年的要年的，你叫么多得了。头呢，都年要天嘛开呀都，叫年叫几天叫叫那梯的还跌，要还跌了开。ตัวนี้ยาวแค่นั้นแล้วปุ๋ยมั่วตัวนี้ยาวตัวเราชิตัวตัวนี้ยาวยาวเดี๋ยวเราชิตัวหนึ่งนั่นมันหนึ่งหมากแค่ตัวนี้ยาวเที่ยวไฮลินเดอร์ตัวเราเราเที่ยวเดี๋ยวกอกแค่ยาวแค่เจอเราชิตัวยาวชิแค่เจอเราจะมันตัวปอดใช่สินะว่าตัวเต๋อตัวนี้ยาวอย่าตัวนี้ยาวเที่ยวหัดเดียยาวตัวนี้ยาวจะมันตัวเลยวิดอกคอหัดเดียตัวนี้ยาวมัวลูกขี้หัดเดียเนี่ยล้อมัวอีตู้มีตู้ลินเดอร์ตู้จีลูกลูกเนี่ยล้อตู้มีตู้ลีเจย์เนี่ยจะจีลูกเนี่ยตู้เนี่ยยาวเดินหน่อยตู้เนี่ยยาวเท่าไรเจ้าหมดตัวปอเช่เลยตัวปุ๊บเดียก้าตื่นจงเลยท้องนอนแล้วเท่าไรวัดตัวเต๋อดูก่อนเท่าไรจีลีเจ้าเลยมูขี้อะไรเจ้าวิลีจานึกหอมัวตู้มีตู้เลยเจ้าหมดตัวเนี่ยล้อตู้เลยอีอย่างลีเจ้าหนึ่งตู้เท่าไรจานึกหอเจ้าหมดตัวลินเดอร์เทมอหนึ่งจ้าเจ้าหมูเคลียร์เลยแล้วเจ้าหนึ่งหมูซอปว์ตีลูกค้าตื่นจ้องตีหนึ่งเทียเคลียร์ตัวเมียตู้เดินหนึ่งมังก็ตัวฉาเลียบอตัวย่ออีหมออีอีหมอแล้วย่ออีตากีอีนู่นน่ะตื่นเทียสตอมันเดินเจตากีมาเลียนเทียโตตัวเมียน่ะท้องนอตัวเหนียวเจ้าหมดจองตรงเด็กเขาเชิญตัวมิหยอมันชาเลียบวหอตื้อชาตาในส่วนเจียงเก่าซื้อเราเที่ยนัวเดี๋ยวย่อวิริใจหนึ่งรู้เชื่อหย่อนหย่องลวดเที่ยวเผยลวดไอเหนือเจ้าเนี่ยล่อตัวมิตู้หมดตัวเลยเด้อก่อนเนื้อเขียกเขาชุดจังใช้ย่อวิราชีไอหนึ่งหอเจ้าหมดตัวเลยเด้อหนึ่งเที่ยวเลยหายตัวเลยหายเดียเท่าหนึ่งจีเป่าลีเทียนหนึ่งสาตัวลูกจีลีเดอร์เจนหนึ่งจีดีเจ้าหมดจอดีเจนเมื่อตัวหนึ่งตัวมังก็อีเจียตรงเดอร์ลูกหัวเสียเดี๋ยวชิตุมีหยวนเดอร์หนึ่งยิ่งจึงจีโตตัวเจนหนึ่งจะกวดเทียตัวเข่าตัวตัวเหนียวเองตัวเหนียวมาลอนฉาตาเทียตัวเหนียวตัวสายเดี๋ยวชิตัวเลยนั่นใช่ไหมหนึ่งตัวมังก็อีเทียเลยเจนหนึ่งเจ้าจะก้าหล่อแล้วยิ่งจีโตหนึ่งเทียนีจีลีเมื่อตัวเกี้ยนเดอร์เลยตุนมีหนอมากกกมาถอหนึ่งเก้าเจียอีทัทเจียมาเจอกัวถอหนึ่งตุนเนี่ยยาวเนอฮะเดียเนี่ยยาวถอก็ขาชิดชอตัวกูเอเจ้ากูจะก้ามดกูเหนียวเนี่ยยาวกูถอก็จังหายลินเดอร์ดูตุนเนี่ยยาวที่สี่เท่านั้นถอนอตุนเนี่ยยาวเปียตาชัวจ้าชัวยาลินเดอร์ดูเราเที่ยลีกดเจ้าหน้าที่จีริมัวเนี่ยยาวเจ้าหมูเกลมัวปากเกี้ยแต่เจ้าจ้าเจ้าหมูเกลเลยเกลตัวเก่าลู่ชงเรามาจากก้าจอตัวเนี่ยยาวหล่อนะแต่สีตัวเนี่ยล่อตัวสีวัวตัวจีเลยตัวเนี่ยล่อจีริมัวตัวจีเจ้าตัวเนี่ยล่อสีวัวเลยตัวเนี่ยจีเลยตัวสีวัวตัวเนี่ยเนี่ยยาวเสียเพลินเลยเที่ยเจเนื้อเที่ยจากก้ามายัวเนื้ออีตู้เนี่ยปวดต่อก้านอนหลอนจ่อเองเหนื่อยย้อนเลยเที่ยหอออตุ้นเลยเจตุเนี่ยรอดฉีฉีกัวกัวตุตุเสียเจจีดีเคียต่อฉีวัวตุจีละหอตุเนี่ยเหนียนได้ว่าเสียเพลินเลยหล่อแล้วเจ้าหมูเกลเลยไอ้ชาด้านนั่งเจหล่อเสาเลยนอนเลยเนอะจอเนี่ยรอดเนี่ยยาวหมาหมอเตตู้กูอยากนั่งรงกูอยากเสียรงอยู่ต่อกูจะรงเที่ยเตตู้กูอยากเสียเพลยอดโตหลอกกูยอดเพยเท่านะตรงเนี้ยยองเดินมายอดรู้เชี่ยกูยอดหย่องเกิ้งเก่าเท่าเท่าตัวโตเนี่ยรอดตรงมีตู้เลยนอนละไอ้หายเคลียร์โดนนอนโดนเน่อีจงพองยืดยอดชัวร์เขาจะเชิญตอมลงชาด้านนั่งนอนมาหรือยอดอีชาสองชายก็เลยนอนเลยไปมาชิ้นชิ้นดัวยอดตรงเน่นะว่าเจ้าเนี่ยรู้เชี่ยหรือล้ำลงกูเที่ยว